생일 축하합니다 생일 축하합니다 조꼼아, 그것도 참견하고 있네 눈 돌아가면서 살이 다 고기 진짜 부드러운데? 조꼼아 치즈 굽는 고기 저기 저 눈받을 잖아 꼼아, 한번 구경할래? 꼼이 생일 케이크 뜨거워서 좀 기다려야 돼 고기 케이크 고기 케이크 밑에서 넣는 거 같아 뜨거워서 뜨거워, 뜨거워 센아도 왔어 센아도 왔어 센아, 선물 가져왔어? 저거 쓰면 맛있는데 앉아, 꼼아 앉아봐 앉아 왜? 아이고, 예뻐 바로 바로 벗겨줄게 벗겨줄게 아이고, 난리를 친다 난리 꼼아, 속갈불 사지 않나? 여기 건너 앉아 있어, 그래? 손 이쪽으로 가야지 그럼 내려와 여기 앉아, 앉아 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 자, 기다려 안돼, 꼼이 기다려 꼭 기다려, 모자 쓰고 창혜리니까 기다려 아이고, 이쁘다 기다려, 고기 묻자 자, 꼼이 기다려 생일 축하합니다 생일 축하합니다 조금 더 차는 거야 자, 꼼이 벗겨줄게 깝깝하지? 축하공연 오우, 세상에 아이고, 아이고, 아이고 그렇다, 그렇다 아, 또 싫다 자, 요꼼이 생일 축하해요 요꼼아, 건강하게 오래오래 살자 불 끄자 하나, 둘, 셋 꼈다 꼼이 벗겨줄게 꼼이 벗겨줄게 요꼼아, 요꼼아 한번 먹어볼까? 침은 또 붙들어졌어 자, 생일자 거의 맛있어 새라이 좀 더 줘 여기, 말해봐 뭐가 빠진 우유가 셋 샤라이를 좀 더 줘 우유 다 먹어 아, 더 달라고 쳐다본 거구나 ona 자, 이번에는 고기가 맛있게 먹었어? 응? 이승이 주코예요? 고기가 아니야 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 고기가 이거 먹으면 살쪄서 안 돼 내일 먹자 내일 내일 줄게 내일